ลูกหลายวันแล้วเนาะ นางยักษิณี นั้นก็จึงป๊นจากตักน้ำ เวนตักน้ำก็รีบมาว่ะ ปอสาบปอฮู้ว่าหญิงคนนั้นเข้ามาคลอดลูกในเมืองนะ ก็รีบออกติดต๋ามเนาะ ติดต๋ามปอดี มีอยู่หั้นวันนึ่ง หญิงกับสามีตี้มีลูกน้อยนะ จะกลับบ้านว่ะ จะกลับเข้าบ้านเข้าเมืองเนี่ยกะ อุ้มลูกน้อยเดินมา เดินต๋ามตางมาก็เอาผ่านวัดนะ ผ่านวัดพระพุทธเจ้า ปอดีก็มาเถิงฮิมน้ำ ฮิมน้ำ แปลว่าริมวัด ก๋ายมาฮิมวัดละ ก็โจนกั๋นหยุดยั้ง เอาไปอาบน้ำตี้หนองสาระน้ำหน้าวัดหั้นนะ โตลุงไปนะ โตลุงไป ลุงไปอาบน้ำ หื้อผัวลุงไปอาบน้ำก่อน แล้วก็ขึ้นมาอุ้มลูกสามีไว้นะ แล้วอุ้มลูกไว้หื้อกับสามีลุงไปอาบ นี่ ปอดีนั้นน่ะ นางก่ำลังอุ้มลูกอยู่นะ นางก็เหลือบไปหันใส่นางยักษิณีเดินเตียวมาว่ะ ก็จ๋ำได้ว่า โอ้ อันนี้เป๋นนางยักษิณีตวยเนี่ย ตวยมานี่เนี่ย ก็ฮ้องบอกสามี ขึ้นมาสู ขึ้นมา ข้าเจ็บโว้ย ข้าเจ็บโว้ย ยักษ์มานี่ ยักษ์มานี่กะ ว่าดังนั้นแล้วก็จึงรีบนะ นางก็ได้รีบหนีนะ นางยักษิณีก็ก่ำลังมาหันใส่ปอดี โอ้ แต่ว่าบ่อาจยืนรอสามีได้ นางก็แล่นนะ แล่นแปลว่าหกเนาะ หกแปลว่าวิ่ง อุ้มลูกวิ่งเข้าไปในวัดปู้นน่ะ ปอดีในเวลานั้น พระพุทธเจ้าเปิ้นก่ำลังแสดงธรรมเนาะ แสดงธรรมอยู่ในท่ามกลางของประชาชนหลายนะ หญิงคนนั้นก็อุ้มลูกอะ อุ้มลูกอ่อน ลูกน้อย วิ่งเข้าไปฝ่าฝูงคนเข้าไป วางลูกน้อยลงไว้ตี้ใก้กับพระบาทของพระพุทธเจ้านะ แล้วก็กราบทูลว่า ข้าพระองค์ขอถวายเด็กอ่อนน้อยนี่นะ หื้อแก่พระพุทธเจ้า ขอหื้อพระองค์โปรดจ้วยจีวิตลูกของข้าพเจ้าด้วยเถิด เอ้ยนะ ส่วนว่านางยักษิณีนั่นน่ะ ติดต๋ามมาติดๆ อะ แต่ว่าเข้าวัดบ่ได้ เพราะหยัง ก็เพราะว่าเตวดาตี้ฮักษาประตู๋วัดน่ะ บ่หื้อเข้านะ สต๊อป สต๊อป เนี่ย ตะอกยักษ์ไว้นะ โอ้โห เตวดาก็ตั๋วใหญ่ บ่ได้ ยักษ์ก็เข้าวัดบ่ได้ ตะอก พระพุทธเจ้าก็จึงตรัสกับสั่งกับพระอานนท์ ดูก่อนอานนท์ จงไปต๋ามนางยักษิณีเข้ามาตี้นี่ มาเฝ้านี่เน่อ นะ เฮาจะตรัสสั่งสอนเขา แล้วก็ตรัสเหตุใดจึงทำอย่างอี้ ถ้าพวกเจ้านี้นะ บ่พบพระพุทธเจ้าเหมือนกับเฮานะ เวรของพวกเจ้านี้ก็จะ เวรของพวกเจ้าก็จักมีติดๆ ต่อๆ กั๋นไปจุนตลอดกัปตลอดกาลเน่อ จะเป๋นเหมือนเวรแห่งงูกับพังพอนเนี่ยนะ งูกับพังพอนนี่มันจะถูกกั๋นนะลุงเนาะ ตุ๊ลุงหันหลายเตื้อในคลิปนะ ใจ้นะ งูตั๋วจะใหญ่ในแมงพังพอนนั่นตั๋วบ่ใหญ่นะ เอา มันเข้ากับเข้าคว้าเนี่ย ปิ๊ดงูทำหยังมันบ่ได้นะ งูแล่นขึ้น งูแล่นก็มีว่ะ งูเลื้อยไล่ขึ้นไปบุนเก๊าไม้ มันก็กำหางลากมันว่ะ กำว่ากาบกะ กำหางจักมาอ่ะ โอ้ มันโตแป้มันมีเด้ มันนึกมาแป้กั๋น อย่างจะแคบเนี่ยนะ ก้านกบเข้าตู๋ลูก เฮ้ย คางคกเนี่ยนะ ถ้าว่ามันมีคาถาว่ะ เขาว่านะ คนนั้นนั่งอยู่ฮิมเก๊าไม้ ก็เดี๋ยวลุยไล่ลุยไล่มา ปุ๊ดโตจะแคบโตแดงปื้อลึง บุนน้ำมาว่ะ มันหนีกบน่ะ ขึ้นเก๊าไม้ว่ะ ก็เดี๋ยวสักบึดนี่ กบเข้าตู๋มาเถิงหั้นแล้ว มันขึ้นเก๊าไม้บ่ได้ ดูกบเข้าตู๋ มันมุมปากว่ะ อิติปิโสภะคะวา มันสำคัญนะ ก็เดี๋ยวนี้ อันจะแคบนั้นตกลงมาแล้วว่ะ กิ๋นแล้วว่ะ เฮ้ย มันมีคาถานะ ศรัทธา เออ เถิงไหนอะ เหมือนกับงูกับแมงพังพอน มันถูกกั๋นทุกภพทุกจาติ มันขอดขำกระตำเวรกั๋น แน่ เหมือนกับอันพระพุทธเจ้ากับอันพระเทวทัตเอกอะ สมัยปางเกิดพระเวสสันดรก็เป๋นปู่พราหมณ์เฒ่า เนาะ แล้วก็หมีกับไม้สะเคราะห์ สะเคราะห์มันจะคือว่า หมีกับไม้สะเคราะห์ว่ะ เหมือนกับก๋ากับนกเต้า นกแขกเต้า นกเก๊า ก๋ากับนกเก๊าก็มันถูกกั๋นว่ะนะ เหตุใดพวกเจ้าจึงมาจองกรรมจองเวรกั๋นอย่างอี้นะ ธรรมดาเวรย่อมระงับโดยก๋านบ่จองเวรเน่อนะ ย่อมบ่ระงับโดยก๋านความจองเวรนี่ แล้วทรงแสดงธรรมหื้อฟังนะ ตั้งแต่ไหนแต่ไรมา เวรตังหลายย่อมบ่ระงับโดยก๋านจองเวรเน่อนะ ย่อมระงับโดยก๋านบ่จองเวรนะ ตอบเต้านั้นแล้วนะ อันว่า อันนี้เป๋นธรรมดาของเก่าดังนี้เนาะ ปอจบกำนี้ลงไป นางยักษิณีก็เป๋นพระโสดาบัน ได้เป๋นพระโสดาบัน ยักษ์ก็บรรลุธรรมเหมือนกั๋นเน่อ พระพุทธเจ้าก็เลยตรัสสั่งหื้อหญิงคนนั้นนะ จงเอาลูกหื้อเจ้า จงเอาลูกของเจ้านะหื้อนางยักษิณีบ่ดู หื้อมันอุ้มเอ้ยนะ หญิงคนนั้นก็ทูลว่า บ่ได้ บ่ได้นะ ข้าพระพุทธเจ้า กั๋วมันกิ๋นเอ้ยกะ พระพุทธเจ้าจึงตรัสสั่งว่า อย่ากั๋วไปเลยน้องหญิง บ่มีอันตรายอันใดแก่หญิงแล้ว หญิงคนนั้นก็เลยส่งลูกหื้อแก่นางยักษิณี นางยักษิณีได้ฮับแล้วก็จูบหอมดมดมกระหม่อม ว่า โดยความฮักว่ะนะ ฮักละอ่อนนะ แล้วก็ส่งคืนหื้อแก่มารดาเปิ้นไป ครั้งนั้น ครั้นแล้ว ยักษ์ก็ฮ้องไห้ ยักษ์ก็ไห้เหมือนกั๋นนะ แล้วยักษ์ก็ไห้ ข้อยผิดไปแล้วนะ พระพุทธเจ้าก็จึงตรัสถามว่า เจ้าฮ้องไห้ทำไมยักษ์ นางยักษิณีก็ พระยักษิณีก็กราบทูลว่า จะหาอาหารกิ๋นเมื่อก่อนก็บ่ได้แล้วพระเจ้าข้า ข้าพเจ้านี่ตกเถิงถ้ำแล้ว ไอ้ไหนบ่กลับไปกว้าขวางฟานมากิ๋นก็กั๋วเป๋นบาปนี่นะ พระพุทธเจ้าก็เลยตรัสสั่งหื้อแม่ญิงคนนั้นนะ เอานางยักษ์เนี่ยไปเลี้ยงนะ เลี้ยงข้าวป๋าอาหาร นางญิงนั้นก็เลยกระทำต๋ามพระพุทธเจ้า พระพุทธฎีกาดังนี้นะ เรื่องนี้เปิ้นก็จี้ฮู้ว่า หันว่า ก๋านจองเวรจองกรรมกั๋นบ่ดีแต๊ ทำแก่กั๋นแค้นกั๋นเนี่ยบ่ดีเลย จึงจี้หันว่า แม่หลวงกับแม่น้อยนั้นย่อมบ่ถูกกั๋นตั้งแต่ไหนแต่ไรมาตลอดมา ก็บ่ควรตี้ป้อจายจะมีลูกเมย์หลายคน จงอยู่ในภาษิตเนาะ จงจ๋ำพระสุภาษิตนี้ไว้ว่า มีเมย์สองสมองแตก มีเมย์สามม้ามแตก มีเมย์สี่ดีแตก มีเมย์ห้าหน้าแตก มีเมย์หกอกแตก มีเมย์เจ็ดเสร็จเลยว่ะ ดังนี้จบลงไปซะนะ อันแล้วเปิ้นมีแหมอยู่นะซะนะ เปิ้นยังมีแถมอย่างตุ๊ลุงว่า นอกจากนั้นแล้วนะ นางหญิงนั้นนะก็เอานางยักษิณีเนี่ยไปเลี้ยงดูปูปาด เอาไปแป๋งเฮือนไว้ตี้ชายป่าปู๊น โห เฮือนยักษ์ก็ถ้าจัดใหญ่กั๋นนะ แต่ว่านางยักษิณีนี่เปิ้นมีความฮู้แถมอย่าง คือเป๋นกรมอุตุนิยมวิทยา ว่าปี๋นี้น้ำจะแล้ง น้ำจะนองก่ออี้นะ ปี๋หน้านี่มันจะแล้งก้าอี้นะ เปิ้นก็เป๋นว่าทำนายนะ โอ้ มนุษย์ตังหลาย ปี๋นี้น้ำจะแล้งเน่อ มาปะกั๋นเยียะกั๋นนาลุ่มปี้นะ เขาก็ไปถามอะ เหมือนกับคนเขาส่งประมาณนั้นน่ะ โอ้ ปรากฏว่าปี๋นี้นะ น้ำจะแล้งเน่อ หื้อศรัทธาตังหลายเยียะนาลุ่มนาหุงอี้นะ ก็ได้กิ๋นข้าวติ๋มเม็ดติ๋มหน่วยว่ะ แล้วก็มาถามลุงกำ ปี๋นี้ละเป๋นจาใด นางยักษิณีนะ แม่เจ้า แม่เจ้า หลานน้อย อันนั้นมันใจ๋ หลานน้อย หลานน้อย อันนั้นแป๋มอย่างนะ อันนั้นเจ้าทรง แล้วก็ปี๋นี้นะ น้ำจะหนักเน่อ หื้อปะกั๋นเยียะนาดอนเน่อเนี่ย ปรากฏว่าได้ข้าวติ๋มเหล้าติ๋มหลองว่าหั้น เขาก็เลยมีของก๋ำนันรางวัลหื้อกับนางยักษิณีกั๋นเนาะ ปากั๋นเอาข้าวเอาของเนี่ยไปเซ่นไหว้ไปหื้อนางยักษิณีนะ หนักหนาปาป๋านนะลูกเน่อ ปรากฏว่ามันหนักล้ำไปอะ มันกิ๋นบ่เส้งเนาะ เปิ้นก็เลยจับสลากกั๋นอะแน่ ก็เลยว่าเป๋น ก๋านกิ๋นสลากเนี่ย มันมาเข้าล็อกปอดีลุงเอ้ย จับสลาก วันนี้ครอบครัวนั้นเน่อ เอาข้าวเอาน้ำเอาหยังโภชนาหารไปส่งหื้อนางยักษิณี ก็เลยมาเป๋นประเพณีกิ๋นสลากเข้ามาเถิงทุกวันเนี่ย ศรัทธาพี่ใหญ่ดูนะ อันนี้ตุ๊ลุงฟังพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายกเปิ้นเล่าหื้อฟังหมดละ เปิ้นสนทนากับอันสนั่นนำ ธรรมธิ ปอ แล้วก็ปออำนวยกลำพัด เปิ้นสนทนา เนี่ย คืนสีขาวเนี่ยกะ เปิ้นมาอันเนี่ย โธ่ เหมินละ เปิ้นถ่องถามกั๋นเรื่องอันเนี่ย เรื่องสลากพัดเนี่ย เปิ้นยกตั๋วอย่างอย่างนางยักษิณีกะ ก็จบลงไปเนาะ ศรัทธาเนาะ จบลงไปแล้วนะ ต่อไปตุ๊ลุงจะหยอบย่างกิ๋นน้ำสักกำเนาะ เดี๋ยวจะเตสน์ธรรมมหาวิบากแบบฉบับบ่าเก่านะ ยาวหน่อยนะ ป้อเล็กณรงค์เกมเนาะ ณรงค์กิตติวงศ์ เดี๋ยวตุ๊ลุงพักกิ๋นน้ำกำเดียวเน่อ เดี๋ยวมาฟังต่อเนาะ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกสักกำนี่นา เตียวไปเตียวมายืดเส้นยืดสาย แล้วก็จิบน้ำนะ จุ่มคอมา ก็มานั่งอู้นั่งจ๋าแถมนะ มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ฟังเพลงแล้วหลับไป เห็นใจ๋ก้าหลง หลับอ่ะ ตื่น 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 ก็เดี๋ยวก็หลับอ่ะ ต๋อนตุ๊ลุงเตสน์ปู้นน่ะ มันเป๋นธรรมกล่อมหลับโด ธรรมตุ๊ลุงนี่นะ โอ้ย แม่ฟังธรรมตุ๊นะ ฟังไปเนี่ย ต๋ามอยไป มอยไป ก็มันเป๋นธรรมดา มันธรรมกล่อมหลับหรอ ตุ๊ลุงก็ใค่หลับ มันนอนบ่หลับนะ แต่ก็ธรรมมาเลบเนี่ย ต๋าเตยไป เตยไป มันต้องได้กิ๋นยานอนหลับอะหลง นะ ก็เดี๋ยวจะเตสน์ธรรมมหาวิบากเน่อ ก็ป้อเล็กณรงค์กิตติวงศ์ บ้านแสนตุ่นมือนะ แต่ก่อนเปิ้นก็อยู่บ้านเดียวกั๋นน่ะ ลูกพี่ตุ๊ลุงเหมือนกั๋นน่ะนะ เปิ้นก็จะขอเป๋นเจ้าภาพตลอดวรรษา ตานหาญาติกาวงศาของเปิ้น เจ้าก็มีแม่เพ็ญขาวเตี้ยเน่อ เปิ้น ว.13 มาว่า โอ้ ขอฮ้อยตวยเน่อ เนี่ยนะ ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย บ้านสะหลีเตเน่อ เปิ้นก็ทำบุญตานธรรม สัพพะทานัง ธัมมะทานัง ชินาติ อุทิศกัลปนาผลไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิตวยเน่อ นายอเนก ชัยกาวิน ก็ตานไปหาป้อสอนชัย ชัยกาวินตวยเน่อ พร้อมกับเหล่าญาติกาวงศาตังหลายเนาะ เดี๋ยวก็เกมน้ำหยาดว่าเน่อแม่เพ็ญเน่อ ศรัทธาตังหลายจะตานหาใผก็เอาเนี่ยก็เอาธรรมตุ๊ลุงในก๋านเน่อ นะ น้อมจิตน้อมใจ๋เนาะ โอ้ มันต้องได้ใส่กั๋นเตสน์อะ ศรัทธาเนาะ ฟังไปเป๋นธรรมมหาวิบาก กรรมเนี่ยนะ ศรัทธา มันมีอย่างนั้นนะ อย่างตี้เจ้าอากะ คนเฮานะ ถ้ามันจะมีวาสนาต่อกั๋น บ่ปะบ่ปบกั๋นเน่อ อย่างกรรมอันนี้ก็เหมือนกั๋นน่ะนะ เศรษฐีตุ๊กข์ยาก เศรษฐีขอตานเนี่ย กิ๋นอะหยังจะทำอะหยังก็กั๋วมันหมดมันเสี้ยง เปิ้นเอาสีวิกายคำอันดีงามมาขี่ มันก็บ่ขี่ เอารถเอาลามาขี่อี้นะ ขี่ล้อขี่เกวียนอันหรูอันเก่าไปนะ เวลาเปิ้นแป๋งของกิ๋นอันดีอันงาม บ่เนาะ สมมุติว่า โอ้โธ่ อันนี้มันจอผักปังเนี่ย ลำนะไอ้นะ จอผักกาด อันนี้มันถั่วเน่าแคบนี่นะเนาะ อาหารดีๆ ลำๆ มาก็บ่โธ่ จ๋ำเอาหนีไปว่ะ สู่ค่อยกิ๋น กิ๋นสิบกิ๋นหายก็บ่า เนี่ย แล้วก็เวลาท่านเศรษฐีจะกิ๋นข้าวน้ำโภชนะอาหารนะ แม่มันนะ ต้มข้าวโหข้าวเป๋นกับ กิ๋นกับน้ำปลาอุ่มอันจืดอันจาง กิ๋นจุขาบจุวันก็มีแล้วอะ ฉะนั้น ธรรมมหาวิบากนี่เป๋นจาใด เป๋นธรรมฉบับบ่าเก่านะโลมเนาะ ฉบับบ่าเก่า เป๋นธรรมอันยาวหน่อยนะ เป๋นธรรมเตสน์ละไม้ อ้าว ฟังธรรมก่อนนะโลมเนาะ เดี๋ยวก็มาปั๋นปอนเนาะ เดี๋ยวมาอุปจักกั๋น อ้าว ฟังธรรมเนาะ ปู่จ๋ารย์ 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 ปู่จ๋ารย์นั่นอ้าย แปะโป่งมารัตนาธรรมกั๋นเหรอ นิพพานัง เยนะกาลัง รัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุติสิตุง ธัมมามุตตมัง ปัจจัง อาราธนัง กะโรมะ ฟังธรรมไปก่อนนะโลมเนาะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิทัง สัทธา สาวัตถิยัง วิหะรันโต อุปาทะกัง นะมะเสติ กะละมะลิตัง อะลัมภะกะเทสิ สาธะโว ดูราสะปุริสะตังหลาย ศรัทธาอันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นครูแก่โลกตังสาม เตียนย่อมสั่งสอนสัตว์โลกตังหลายใจ๋ใจ๋ พระจึงได้จื้อว่าสัตถา พระก็สถิตสำราญอยู่ในเจตวันอาราม อันมีตี้จิ่มใก้เวียงสาวัตถี ก็มีนาละ ใก้เวียงสาวัตถีก็มีแล อัตตกาเล ในกาละคาบนึ่ง พระพุทธเจ้าก็ปรารภเซิ่งเศรษฐี หื้อเป๋นเหตุ พระก็ปวัตติเตสน์กล่าวเป๋นคาถา ว่า อิเม วัตตะ โพนโต กายะตุจาริเตนะ สมณะกาตา ดังนี้เป๋นต้น กิระดังได้ฮู้มานี้ ยังมีเศรษฐีผู้นึ่งอยู่ในเมืองสาวัตถี ก็สมฤทธิเป๋นดีด้วยข้าวของ 80 โกฏิ บ่ไร้โหดสักประก๋าน เต้าว่าหาลูกหลานบ่ได้ ย่อมประกอบไปด้วยมเฉรธรรมกำตระหนี่ เตียนย่อมห่มหี่ข้าวของไว้ แม้นจะกิ๋นก็กั๋วพลาน แม้นจักตานก็กั๋วเสี้ยงไปหลาย เต้าคงควายห้อมยับไว้ บ่ใค่กิ๋น บ่ใค่ใจ๊ บ่ใค่มักกะตำบุญหื้อตาน อยู่บ่ปอนาน ปัญญาติกรรมหากมาบังเกิดในก๋าย ก็หลวดต๋ายไปก็มีแล เมื่อนั้นพระยาปเสนทิโกศลราช ได้ยินข่าวว่าเศรษฐีผู้นั้นต๋ายแล้วดังอั้น พระยาก็หามายังเสนาอามาตย์หื้อมาสู่ หื้อมาพร้อมคุมราชหลวงหลวง พระยาจึงถามเสนาผู้ฉลาดอันขวาดฮู้หลีดโบราณนะ ว่าดูราต้านตังหลายเหย อันว่าเศรษฐีผู้นั้นก็ต๋าย หาลูกหลานจักสืบแตนขกูลบ่ได้ ในยามนึ่งนั้น อันว่าข้าวของสัมปัตติตังหลายฝูงนั้น เฮาจักกระตำดังลือดีจาว่าอั้นละ อัฏฐะ ในกาละยามนั้น เสนาผู้ฉลาดก็ไหว้ขาบทูลสาว่า เทวะ ข้าแด่สัมมติเทวะเป๋นเจ้า ในยามเมื่อข้าวของอันหาผู้รักษาบ่ได้ แม้นมีในราชธานีแห่งมหาราช ก็ควรไหลเข้าไปในเล่มในซาง แห่งมหาราชเจ้าตี้นั้นแล ว่าอั้น พระยาปเสนทิโกศละก็หื้อเสนาปุราชปุริสะไปนำเอามาไว้ในซาง ประมาณว่าได้ 7 วัน จึงเมี้ยนเสี้ยงหั้นแล เอกะทิวสัง สัตตะสันติกัง ในวันถ้วนเจ็ดบัวละมวลแล้ว ในวันถ้วนแปด พญาก็ไปอุปถากไหว้สายังพระพุทธเจ้าด้วยคารวะครบยามแล้ว พระพุทธเจ้าก็จึงถามพญาว่า ดุมหาราชดูละ ว่ามหาราชาดูรา มหาราชเหตุใดจึงนานมาสู่สำนักแห่งพระตถาคตะนั้นจา ลอยว่ามีปริปุกกะเยื่องใดจา เมื่อนั้นพญาจึงไหว้สาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ยังมีเศรษฐีผู้หนึ่งก็มาต๋ายเสียแล หาลูกหลานจักสืบแตนขกูลและแตนสัมปัตติบ่ได้ ผู้ข้าจึงหื้อปริวารไปขนเอามาไว้ในเล่มสางได้ 7 วัน กันว่าบัวละมวลแล้ว ผู้ข้าจึงได้มาอุปถากไหว้สาสัพพัญญูเจ้าบัดนี้แล พญาไหว้สาดังนี้แล้ว ก็ลวดทูลถามว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูเจ้า อันว่าเศรษฐีผู้นั้นมีเข้าของสัมปัตติก็มากนัก และมียศปริวารก็มีมากนักดีหลี เหตุใดจึงหาลูกหลานบ่ได้ แม้นมีเข้าของสัมปัตติก็มาก มันก็บ่อาจจักบริโภคได้สันนั้นจา ประก๋านนึ่ง ต๋ามเมื่อมัน ยามเมื่อมันจักกิ๋นข้าวน้ำโภชนะอาหารดังอั้น มันก็หื้อคนใจ๊ กิ๋นข้าวน้ำโภชนะอาหารดังอั้น คนใจ๊ก็มาตกแต่งยังข้าวน้ำโภชนะอาหาร อันประณีตดีงามใส่ถลายคำมาวางไว้ตัดสองหน้าดังอั้น เศรษฐีผู้นั้นก็ป้อยกล่าวว่า สูตังหลายมาแต่งของกิ๋นอันดีอันมีสภาวะสันนี้มาหื้อกูกิ๋นนี้จา ว่าอั้นแล้ว มันก็ด่าคนตังหลายจ๋ำหื้อเอาหนีไปเสียหั้นแล กาละเมื่อมันจักกิ๋นข้าวดังอั้นละ มันก็หื้อนางเศรษฐีต้มข้าวหัวเปียนกิ๋นกับน้ำปะอุ่มอันจืดอันจาง กิ๋นจุขาบจุวันก็มีแล เมื่อมากาละเมื่อมันจักงาไปตี้ตังใด คนตังหลายก็นำเอาสีวิไกคำอันดีอันงามมาหื้อขี่ดังอั้น เศรษฐีคนนั้นก็มาเกียดแล้วก็มาด่าก็มาตี๋คนตังหลายหั้นแล สานานิเศรษฐีก็นุ่งแต่ผ้าป่านผ้าปอ แล้วก็ขี่เกวียนอันหรูอันเก่าอันคลำ แล้วก็เต้ากั้งบังไปด้วยใบแฝกใบข่า หยิบเป๋นล่มไปก็มีแล ภันเต ภะคะวา ข้าแด่พระสัพพัญญูเจ้า ส่วนอันว่าเศรษฐีผู้นั้นแม้นมีเข้าของก็มาหลายมากนัก มันก็บ่อาจจักบริโภคได้ สันนั้นนา เพราะบาปกรรมเยื่องใดจา ขอพระเป๋นเจ้าจุ่งเตสนายังบุพกรรมวิบากแห่งเศรษฐีผู้นั้นหื้อแจ้งแก่ผู้ข้าตังหลายแด่เต๊อะ เมื่อนั้นพระพุทธเจ้าก็เตสนาสำแดงยังบุพกรรมวิบาก อันเศรษฐีหากได้กระทำมาหื้อแจ้ง พระจึงแสงเตสนาว่า มหาราชเศรษฐีกหปติ ตักกะละสิกขีปัจเจกสัมมาสัมพุทโธ ปิณฑิปาเตนะปะติยาเตสิ ดูรามหาราช อันว่าเศรษฐี ผู้นั้นในกาละเมื่อก่อนมันก็ได้เป๋นกาตุ้มปีกผู้นึ่ง ก็อยู่ในเมืองปาราณสี และยังมีในวันนึ่งมันก็ได้หันพระปัจเจกพุทธเจ้าต๋นนึ่งมา จื้อว่าตักกะละสิกขี เข้ามาบิณฑบาต มันก็ได้ออกปากร้องกล่าวแก่คนตังหลายว่า ดูราเปื้อนเจ้าเฮาตังหลายเหย ยังมีเจ้าสลมต๋นนึ่งเข้ามาบิณฑบาต สูจุ่งโอกาสกระตำบุญหื้อตานเต๊อะ ว่าอั้นแล้วมันก็มาถือเอาพร้าและขวาน ออกไปสู่ป่าหั้นแล กาตุ้มปีกผู้นั้นมันหาศรัทธาบ่ได้ ส่วนเมียแห่งมันนั้นก็มีใจ๋จมจื้นยินดีมากนัก มันก็มากะนึงในใจ๋ว่า พระปัจเจกเจ้ามาแล้วดังอั้น กำอันนั้นกูก็บ่ห่อนได้ยินสักเตื้อ กูก็ผาถนา ใค่หื้อตานและใค่ไหว้สาสักการะปู๋จาตุ๊กเมื่อแต๊ดีหลี กันว่านางกะนึงใจ๋สันนี้แล้ว นางก็นำเอาข้าวน้ำโภชนะอาหารมาใส่บาตรพระปัจเจกพุทธเจ้าหั้นแล ตัสมิง ขเณ ในขณะยามนั้น กาตุ้มปีกผู้นั้นก็ไปสู่ป่ากลับมาแล้ว มันก็หันเมียแห่งมันตกแต่งดา ยังข้าวน้ำโภชนะอาหารมาใส่บาตรแก่พระปัจเจกพุทธเจ้าดังอั้นละ มันก็มากล่าวว่า เจ้าสโลมเหย เจ้ายังได้สังสักเล็กสักน้อย อันจะว่าอั้นแล้ว มันก็มาใค่ดูบาตรพระปัจเจกเจ้า มันก็หันข้าวบิณฑบาตอันเมียมันหากหื้อตานสันนั้น มันก็มาบังเกิดความกินแหนงใจ๋ ว่าอันว่าข้าวน้ำโภชนะอาหารอันหันมาปานสันนี้ ดังว่ากูจักกิ๋นเสีย ก็จักเป๋นประโยชนะและอิ่มต๊องกูดีหลี ผิว่าหื้อแก่คนกระทำก๋าน กูกิ๋นเสียก็จักเป๋นประโยชนะ อิ่มต๊องแห่งกูดีหลี บัดนี้ป้อยหื้อเจ้าสโลมต๋นนี้กิ๋นเสีย เต้านอนหลับอยู่บ่ได้ อันว่าข้าวและอาหารแห่งกูก็จักฉิบหาย หาประโยชนะบ่ได้แก่กูสักอัน เจ้ากาตุ้มปีกผู้นั้นนะ ก็มามีความกินแหนงใจ๋สันนี้แล ประก๋านนึ่งนั้นนา อันว่ากาตุ้มปีกผู้นี้ มันก็ได้ฆ่าลูกปี้อ้ายแห่งมันในกาละเมื่อก่อน คือว่ากาตุ้มปีกผู้นี้มันก็มีปี้อ้ายผู้นึ่ง อยู่ก็อยู่กิ๋นกับด้วยกั๋นหั้นแล เมื่อปายลุนกาตุ้มปีกผู้ปี้นั้นก็มาเล็งหันยังอนิจจภาวะในฆราวาสเหย้าเรือนนะ ว่าปุนดีตุ๊กข์ปุนดีหน่ายมากนัก มันก็มาสละวัตถุข้าวของตังหลายปงปันหื้อแก่กาตุ้มปีกผู้น้องแล้ว ส่วนตั๋วแห่งมันนั้นก็หนีไปบวชเป๋นฤๅษีอยู่ในป่าหิมพานต์ก็มีแล ส่วนอันว่ากาตุ้มปีกผู้น้องก็อยู่กระทำก๋านฆราวาสเหย้าเรือนแตนปี้แห่งต๋นก็มีแล อยู่มาวันนึ่ง อยู่มาบ่นานเต้าใด เจ้ากุมารน้อยผู้ลูกผู้ปี้อ้ายก็จักเดินไปแอ่วต๋ามข่วงบ้าน แล้วก็กล่าวกำว่าดังนี้ อันนี้ก็เป๋นของป้อข้า เกวียนเล่มนี้ก็หากเป๋นของป้อข้าแล ว่าอั้นละ ส่วนกระตุ้มปีกผู้อ้าวนั้นก็มันได้ยินกุมารน้อยกล่าวสันนั้น ก็มันก็มากะนิ่งในใจ๋ว่า กุมารน้อยผู้นี้มันยังหนุ่มยังน้อยแต๊ดีหลี มันป้อยมากล่าวกำสันนี้ดี นี้จา ผิว่ามันมีวัยยาขึ้นใหญ่มาแล้ว จักเยียะอย่างดังลือจา แม้นว่าวัตถุเข้าของตังหลายมวลฝูงนี้ มันก็จักเอาเสียบ่อั้น มันก็จักหื้อแก่ต้านผู้อื่นเสียบ่อย่าจะแล กระตุ้มปีกผู้อ้าวก็มีความคะนึงในใจ๋สันนี้แล้ว อยู่มาวันนึ่งมันก็ออกอุบายปาเอากุมารน้อยผู้นั้นไปสู่ป่า แล้วก็มาบิดคอกุมารน้อยผู้นั้นหื้อต๋าย แล้วก็ละตอดเสียในป่าจ๊าตี้นั้นหั้นแล อันนี้ก็เป๋นปุพพกรรมวิบากแห่งเศรษฐีในกาละเมื่อก่อนนั้นแล สัตถา อันว่าสัพพัญญูพระพุทธเจ้า กันว่านำเอาปุพพกรรมวิบากแห่งเศรษฐีมาเตสนาเต้านี้แล้ว ปรากฏเตสนาว่ามหาราชาดุลมหาราช อันว่าเศรษฐีผู้นั้นในกาละเมื่อก่อนมันก็ได้เป๋นกระตุ้มปีกผู้นึ่ง มันก็ได้ฮ้องเอิ้นกล่าวแก่คนตังหลาย ได้หื้อตานข้าวปิณฑบาตแก่พระปัจเจกพุทธเจ้าวันนั้นนา ด้วยเตจะบุญเต้านั้น กันว่ามันจุติต๋าย ก็ได้ไปเกิดในสวรรค์เตวโลกได้เจ็ดจาติ กันว่าจุติจากเตวโลกแล้วก็ลงมาเกิดในเมืองสาวัตถี ก็ได้เป๋นมหาเศรษฐีมีข้าวของมากนัก แต่ว่ามันก็บ่อาจจักบริโภคได้ แม้นว่าข้าวน้ำโภชนะอาหารอันประณีตก็ดี ผ้าผ่อนต๋นสบาย ยัวยันสีวิกายคำก็ดี และปัญจกามคุณอันเป๋นโอลาลิกะ มันก็บ่อาจจักบริโภคได้ ก็ด้วยปาปกรรมอันมันมีความกินแหนงใจ๋เสียดายข้าวปิณฑบาตอันเมียมันหากหื้อตานแก่พระปัจเจกพุทธเจ้าวันนั้นแล ประก๋านนึ่ง เศรษฐีผู้นั้นเกิดมาหาลูกหลานบ่ได้ หาผู้สืบแตนขกูลบ่ได้ ก็ด้วยปาปกรรมอันมันได้ฆ่าลูกปี้อ้ายวันนั้นหั้นแล ดูรามหาราช ส่วนอันว่าบุญกุศลอันเศรษฐีได้กระตำก็เถิงเซิงอันเสี้ยงไปในจาตินี้ ส่วนอันว่าปาปกรรมอันมันได้ฆ่าลูกปี้อ้ายก็ดี มันนาได้โลภล้นป๊นประมาณ ได้ข่มเหงเต๋งเป้เอาของต้านก็ดี ปาปกรรมตังมวลฝูงนี้กันได้โอกาส ก็นำเอาเศรษฐีไป ผู้นั้นไปเกิดในมหาโลลุวนรกก็จักได้เสวยทุกขเวทนามากนัก กันว่ามันป๊นจากนรกแล้ว ก็จักได้มาเกิดเป๋นเปรต จื้อว่ามิจฉันตเปรต ก็จักได้เกิดเป๋นเปรตวิสัยแถมเล่าก็มีแล อิทัมมะโว ภะคะวา อิทัมมะโวจะ ภะคะวา อัตตมานะ อิทัง วัตวานะ สุขะโต ตะ อัตถา พะลัง เอตะทัมมะโวจะ สัตถา สัพพัญญู พระพุทธเจ้าเตสนายังกรรมวิบากแห่งเศรษฐีแล้ว ตี้นี้พระพุทธเจ้าก็จักเตสนาสำแดงขกูลวงศาแห่งเปรตตังหลายตังเจ็ดจ๋ำปวก หื้อแจ้งแก่พระยาปเสนทิโกศล โกศลและปริษัทตังสี่ พระจึงกล่าวจี้เตสนาว่า อิเม วัตตะ โภนโต กายะทุจจริเตนะ สมัณณกาตา วจีทุจจริเตนะ สมัณณกาตา มโนทุจจริเตนะ สมัณณกาตัง อริยานัง อุปวาทะกะนัง มิจฉาทิฏฐิกา มิจฉาทิฏฐิกัมมัง สมานา สมาทาเต กายาสะเปตา ปะระมาณา อะปายัง สุขะติง วินิปาตัง อินิริยัง อุปปันนาติ ดังนี้แล ดูรามหาราช อันว่าและปริษัทตังหลาย สัตถา อันว่าสัตว์ตังหลายฝูงประกอบไปด้วยอกุศลกรรมบท 10 ประก๋าน คือกายทุจริต กระทำผิดด้วยกาย มีสามประก๋าน คือฆ่าสัตว์ ลักเข้าของแห่งต้านผู้อื่น และกระทำกาเมสุมิจฉาจาร เล่นจู้จากผัวเมียแห่งตน วจีทุจริต กระทำผิดด้วยวาจาสี่ประก๋าน คือมุสาวาทะ กล่าวกำจุล่าย ปิสุณวาจา กล่าวกำสนกำส่อ ผรุสวาทวาจา กล่าวกำหยาบจ๊า กายแข็งจ๋า บุบตี๋ฟันแตงต้าน สัปปะละวาจากล่าวกำอันหาประโยชนะบ่ได้ เป๋นต้นว่ากำจ่มกำแจ้ง ติเตียนนินทา เล่าหน้าจาขวัญแห่งต้าน มโนทุจริเตนะ กระทำผิดด้วยใจ๋มีสามประก๋าน คืออภิชฌา โลภอำเอาของแห่งต้าน เป๋นต้นว่าโลภเอาเขา โลภเอาเขตบ้าน เขตเฮือน เลือกสวนไร่นา เขตวัดวาอาราม ฝูงนี้ กันต๋ายจากอันนี้ก็จักได้มาเกิดเป๋นวอกเป๋นก้างก็มีแล ปุคคละผู้ใดมีกำปากจากาแข็ง มีกำปากก้ากางแข็ง มักถมน้ำลายยอดต้านผู้อื่น ดังอั้น กันว่าจุติต๋ายไปก็จักได้ไปเกิดเป๋นแร้งเป๋นกาก็มีแล ปุคคละผู้ใดหากำอินดูคุณสัตว์แก่สัตว์ตริสารบ่ได้ อันมีคุณแก่ต๋น เป๋นต้นว่าจ๊างม้างัวควายก็ดี ย่อมมาค่ำคาลาวีคาบุบตี๋ ดังอั้นก็จักได้มาเกิดเป๋นจักเข็บแมงป่องเสือหมี ปุคคละผู้ใดยามหื้อต้านป้อยบังเกิดความโมโห ความโกธะ ความเกลียดโมโหโตโส ดังอั้นเตียนย่อมเกิดได้เกิดมาในขกูลวงศาอันเป๋นครุฑนาค มีตุลิตติก้าแข็งมากนักแล ปุคคละผู้ใดประกอบไปโดยกำมานะสะหาว บ่ฮู้คุณป้อคุณแม่ ได้ประมาทแก้วเจ้าตังสาม ย่อมจะเกิดมาเป๋นหมาก็มีแล โดยกรรมวิบากย่อมตกแต่งหื้อแก่สัตว์ตังหลาย ฝูงใดกระทำหื้อได้บังเกิดในขกูลสัตว์ตังหลายนา ดังพระสังฆายนาจารย์ มหาหากจักนำมาสาธกะสำแดงต๋ามบาทบาลีแห่งพระพุทธเจ้าบทนึ่งว่า อิ อริยานัง อุปวาทกานัง ดังนี้ก็มีด้วยประก๋านดังกล่าวมานี้แลนา มหาวิปากสมัตตัง นิฏฐิตัง กิริยาอันกล่าวเตสนายังมหาวิบากก็บังคมนา สมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ธรรมมันยาวไปหน่อยเนาะ เตสน์ก็เป๋นบ่าล็อกก๊อกแก๊กไปหน่อยนึ่ง ศรัทธา เป๋นม้ายำไฟพอง จ้าพอง โวยพอง ละไม้ แต่ว่ายองก็บ่เซิง เมิงก็บ่ใจ๋ มันไปตางขมุ ธรรมมหาวิบากนี่ลงเน่อ เนี่ย เศรษฐีตุ๊กข์ยาก เศรษฐีขอตานน่ะ เปิ้นว่ากิ๋นจะไปกั๋วผลาญ ตานจะไปกั๋วเส้ง กิ๋นแล้วตานแล้วจะไปกิ๋นแหนงแข็งใจ๋นะลงเน่อ ขณะตี้กึ๊ดกิ๋นกึ๊ดตาน ขณะตานหลังตานแล้ว จิตใจ๋ชมชื่นเบิกบาน บ่เสียดายของตาน บ่กิ๋นแหนงแข็งใจ๋นะ ตานแล้ว โอ้ ตุ๊เจ้าเปิ้นจะกิ๋นก็หา จะฉันก็หาเนี่ย ก็แล้วแต่ อันนี้ตานโดยจิตโดยใจ๋เน่อ ศรัทธา เนี่ย ขนาดว่าเอิ้นบอกหื้อเปิ้นมาใส่ข้าวบาตรเนี่ยดู ยังได้ไปเกิดสวรรค์เจ็ดจาติน่ะ เนี่ย ยังบังเกิดมุขสวรรค์น่ะ ไปบอกเปิ้นน่ะ บอกบุญน่ะ ศรัทธาเนี่ย บอกบุญน่ะ เอาปอนนั้นก่อน เดี๋ยวจะลืมนะ ป้อเลี้ยงณรงค์ กิตติวงศ์ พร้อมครอบครัวเน่อ ตานไปหาเหล่าญาติกาวงศาตลอดพรรษา ป้อสมศักดิ์ แม่เพ็ญ ขาวเตี้ย นะ ก็ตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จินาอิ นายอเนก ชัยกวิน ตานไปหาป้อสนชัย ชัยกวิน หยาดน้ำเน่อแม่เพ็ญเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว วันพูกนี้เป๋นวันเสาร์แล้ว วันศีลปอดี จับสุบจับปอดี บุญจัดสรร ศรัทธา ตุ๊ลุงก็จะยกวัดมาบ้าน มีกิจกรรมเน่อ พูกนี้วันศีลเดือน 12 ดับนะ ศรัทธา ตุ๊ลุงก็จะเสาะธรรมมาเตสน์แถมเนาะ เตสน์น้ำเตสน์ธรรมแถม อ้าว วันนี้ก็ศรัทธาญาติโยมตังหลาย ได้ฟังเตสน์ฟังธรรมกั๋นไป เพราะว่าวันนี้เป๋นวันตี้ 13 วันนี้เป๋นวันสำคัญตางประเทศไทยเฮาเน่อ ตี้เฮาตังหลายนี่ได้สูญเสีย เปิ้นเรียกว่าในหลวง ร.9 นะ เปิ้นได้สวรรคตไปในวันตี้ 13 นะ 13 ตุลาคม วันนี้ก็หน่วยงานต่างๆ เปิ้นก็จะน้อมรำลึกนึกถึงเนาะ ศรัทธา เพราะว่าในหลวง ร.9 ของเฮาเนี่ย เปิ้นมีคุณูปการแก่ประเทศไทย โอ้ เปิ้นเสด็จขึ้นห้วยลุงดอยนะ เปิ้นเป๋นห่วงพสกนิกร ไป เปิ้นมีโครงการในพระราชดำริหลายอย่าง เป๋นอ่าง เป๋นเก็บน้ำ เป๋น โอ้ หลายอย่างเนาะ ศรัทธาเนาะ ฉะนั้นก็เดี๋ยวจะถามว่า ในหลวงของเฮาเนี่ยเปิ้นสวรรคตไปได้กี่ปี๋แล้วนะ แล้วก็เปิ้นมีพระชนมายุเท่าไหร่ เดี๋ยวก่อนเนอะ ศรัทธา ตุ๊ลุงจะได้ประกาศข่าวสารงานบุญกับครูบาอาจ๋ารย์ก่อนเนอะ ศรัทธาเนอะ วันนี้วันตี้ 13 วันตี้ 14 วันพูกนี้ก็เปิ้นจะกิ๋นสลากฮากไม้เน่อ ก็ตี้วัดโขงเปา อำเภอจอมตองนะ เปิ้นจะมีสลากหลวง แล้วก็วันตี้ 14 เหมือนกั๋น วันพูกนี้ก็วัดหนองยวง ตำบลหนองยวง อำเภอเวียงหนองล่อง ในเมตตาบารมีธรรมอาจ๋ารย์พระครูเมธานันทกิจ ด็อกเตอร์ พร้อมด้วยคณะศรัทธาหนองยวง ตานตุ่นเงินเน่อ วันพูกนี้นะ ปุ้นวันตี้ 24 ปุ้นนำกำนึ่ง จะมีตานตี้วัดหนองหอก ตำบลดอยหล่อ เขต 2 เฮาเนี่ยนะ ก็ในเมตตาธรรมอาจ๋ารย์ต้านพระอธิการนิวัฒน์ โชติปาโลนะ แต่ว่าก็ปะกั๋น วันตี้ 15 ตุลาก็ปุ้นเน่อ ตี้ วัดเสาหิน ตำบลศรีบัวบาน อำเภอเมือง จังหวัดละปูน งานสลากหลวง ตี้วัดเสาหินนะ 15 ตุลา ครูบาอาจ๋ารย์จะไปกั๋นหลาย ตางเวียงป่าเป้าก็โต้งนะ ครูบาอาจ๋ารย์ตี้เปิ้นออกรายก๋านเปิ้นจะมาวะ ในเมตตาบารมีธรรมหลวงพ่อบุญส่ง โสภณจิตโต และก็เมตตาธรรมอาจ๋ารย์ต้านพระมหาเอกพล ชุตินทโร นักเทศน์นะ ก็ไปกิ๋นไปตานกั๋นนะ แล้วงานต่อไปนี่ ศรัทธาญาติโยมตังหลาย ก็งานหลังจากออกพรรษาไปแล้ว 1 วันแฮมค่ำนี่จะมีก๋านตักบาตรเทโวโรหณะเน่อ หลายวัดหลายวาตี้เปิ้นจัดกั๋นนะฮะ นะ วันตี้ 30 ตุลาเน่อ ตี้วัดพระธาตุดอยน้อยนี่ก็เชิงบันไดนาค ต๋ามกู้ปี๋นะโลเน่อ มาเต๊อะนะ มากิ๋นมาตานปี้น้องตางตำบลเหล่ายา ตางลุ่ม ตางหลายปิ้งก็ดีนะ เจิญเน่อ ปี๋นี้มีฝนมีฟ้าแล้ว เปิ้นแป๋งศาลาแล้ว มาร่วมทำบุญใส่บาตรข้าวสารอาหารแห้งเน่อ ตี้วัดพระธาตุดอยน้อย พระสงฆ์ 108 ตึงพระเณร 108 รูปตวยกั๋น แต่ก่อนจะว่ามาครบก่อนแล้วนะ 108 นี่นะ ก็ข้าวบาตรตังหลายนี่ก็ โผโต กำเปิ้นมีสองมีสามตุนนี่เนาะ เปิ้นก็ได้ไปเป๋นลำรถนะ เปิ้นก็เอาไว้ออกแล้งหื้อไขมาเนาะ ก็เอาไว้ฉันตอนแล้ง ฉะนั้นก็ในเมตตาบารมีธรรมหลวงป้อต้านพระครูสาธุกิจจานันท์นี่ เปิ้นก็จัดกู้ปี๋ก่อนนะ ก็เปิ้นก็จัดเฉพาะในตำบล บ่านี้ก็ขยายไปหลายตี้เนาะ ตังหลายปิ้งก็ดีก็เจิญเน่อ ตางแม่หลวงสายฝนเขาปู้นนะ ตังหลายปิ้งปู้นนะ ก็มาร่วมใส่บาตรหยาดปกกั๋นเนาะ ใผจะมาเปิดโฮงตานข้าวต้มก็ดี แม่บ้านตี้มีอยู่แล้วนะ ข้าวต้มนี่ แล้วก็โฮงตานกาแฟ กาอี้นะ เจิญกั๋นได้เนาะ ต๋ามกู้ปี๋น่ะนะ เจิญเน่อ มีหลายตี้ตวยกั๋น วัดเกตการามนะ ก๋างเวียงเจียงใหม่นะ ในเมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร และเปิ้นก็นิมนต์ครูบาอาจ๋ารย์ 29 รูปเน่อ ตี้วัดเกตการามนะ ตักบาตรเทโวโรหณะ แล้วก็ตี้วัดธรรมวัฒน์วิมลมังคลาราม ตุ๊ปี้อนุสิทธิ์นะ สน.หนองสมณะนะ ป้อหลวงการุณแก้วเซ็งเขานี่ ป้อหลวงวงเขาเนี่ย ผู้จ้วยอันสุวรรณ ผู้จ้วยสมบัติตินะเขานี่นะ แม่บรมมาปินตาเขาเนี่ย แล้วเปิ้นจะมีกีฬาปื้นบ้านตวย มีเปิ้นแข่งเฮือปู้นเน่อ หนองสมณะนะ วันตี้ 30 แล้วก็ตี้สำนักสงฆ์ม่อนปู่อินทร์ คณะสงฆ์ตำบลยางครามตวยเน่อ โดยเมตตาธรรมอาจ๋ารย์ต้านพระครูสถาพรพัฒนรังสี เจ้าคณะตำบล ต้านพระปลัดภพสังวโร เลขานุการนะ เปิ้นจัดกั๋นกู้ปี๋เหมือนกั๋นเน่อ ตี้สำนักสงฆ์ม่อนปู่อินทร์ ตางวัดพระพุทธบาทตากผ้าตวยเน่อ แล้วก็หลายตี้อยู่นะ อันนี้ก็ข่าวสารงานบุญ งานต่อไป ศรัทธาญาติโยมตังหลาย วันตี้ 7 ธันวาก็งานบุญใหญ่เน่อ งานตัดหวายลูกนิมิตผูกพัทธสีมา ณ ตี้วัดเจ็ดลินนะ ในเมตตาบารมีธรรมอาจ๋ารย์ต้านพระมหาพิษณุจารุธัมโมนะ วันตี้ 7 ธันวาเน่อ เปิ้นก็ประกาศตึงวันตึงวัน ตุ๊ลุงก็ประกาศหื้อเปิ้นตวยเอี้ยกั๋นนะ 12 ถึง 22 ธันวาก็งานประจ๋ำปี๋ งานมหายิ่งใหญ่นะฮะ งานปริวาสกรรม ณ ตี้วัดปากทางสามัคคีม่อนฤๅษี จัดกู้ปี๋ พระสงฆ์รวม 500 รูปขึ้นไปนะ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี ต้านอาจ๋ารย์เชื้อ พงศกรนะ พร้อมกับคณะตึงตุ๊ลุงเขาเนี่ยนะ ต้านพระครูอภิวัฒนวิกรม ก็ไปรวมกั๋นตี้หั้นนะ ศรัทธาเน่อ ตี้วัดม่อนฤๅษี 12 ถึง 22 ธันวาคม ก็ขอเจิญนะ ร่วมงานนะโยมเน่อ เจิญร่วมงาน เปิ้นแล้ว เปิ้นเจิญทำบุญ งานทำบุญอุทิศถวายทักษิณานุปทาน ในเมตตาบารมีธรรมหลวงปู่ครูบาอินตากัตตะปุญโญ วันตี้ 23 เป๋นวันปิยะตวยนะ 23 ตุลา 66 เนี่ยนะ ฟังธรรมจากเมตตาธรรมอาจ๋ารย์พระครูรัตนวรรณสาธร วัดอุโบสถดอนตองเนี่ย เปิ้นจะมาเตสน์ธรรม แล้วก็เจ้าภาพใหญ่ก็คุณพ่อบุญยงบุญเรือง พร้อมด้วยลูกหลานตานเต้า บริวารญาติมิตรตวยนะ เป๋นเจ้าภาพใหญ่ แล้วก็พร้อมด้วยคณะศรัทธาวัดศาลา ตำบลน้ำแพร่ ทุกหอหลังคาเฮือนเน่อ เปิ้นจะมีก๋านทำบุญถวายตานนะ พร้อมกั๋นนั้นก็ลวดไปเถิงประกาศออกเมรุพระราชทานเพลิงศพครูบาเจ้าอินตากัตตะปุญโญ ระหว่างวันตี้ 20 เถิง 24 นะ ธันวา ป๋ายปี๋ปู้นนะลุงนะ 20 เถิง 24 วันตี้ 20 นั้น เมตตาธรรมอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะได้ไปแสดงธรรม เป๋นเปิดงานละ ต๋อนเจ๊ามาก๋างวันนี่ก็ 9 โมงเถิง 10 โมงเนี่ย ก็เปิ้นก็ทำบุญนะ ทำบุญสวดธรรมนิยามสูตรพุทธมนต์กั๋นตลอดนะ ทุกก๋างวันทุกก๋างคืน ไปปู๋จาผ้า ปู๋จาโหลไม้เงินโหลไม้คำกั๋นนะลุงเน่อ งานปอยล้อนะ 10 ปอย 20 ปอย บ่เต้าปอยล้อเนาะ ก็ใผจะไปเปิดโฮงตานหับสังก็ติดต่อได้ตี้หลวงป้อต้านพระครูโชติ สุวรรณสอนนะ ศิษย์กตัญญู หลวงป้อพระครูโชติสุวรรณสอนเน่อ ประธานในการจัดงานในครั้งนี้โตย หลวงป้อนี่ โอ้ เปิ้นถือเนื้อถือโตเน่อ เปิ้นอู้ม่วนจ๋าหวาน มีเมตตาธรรมสูงนะ หลวงป้อต้านพระครูโชติสุวรรณสอนเนี่ย แต่ก่อนมาแอ่วตังวัดตังวา เดิมก่อนนี่เปิ้นเอาซอสก้ำเนี่ยก็มาถวายตุ๊ลุง เอาน้องเอิร์ธนะ ขับรถมา ปอสวัสดิ์พองเนี่ยกะนะ เอามาหากั๋นเนี่ยนะ ขอบคุณเน่อ เอา ต่อไปอันนี้ก็คุณแม่จงดี เชื้อกันทา เปิ้นไปแอ่วสิงคโปร์ปู้นเน่อ สิงคโปร์ออนไลน์ เปิ้นก็ยังฟังอยู่นะ ชมรมสกาย 65 แม่น้องฟังอยู่ แม่พันธาวันนะเนี่ย ตื่นมาแล้วก็ฟังตุ๊ลุงนะ หื้อกำลังใจ๋ตวยเน่อ แม่พันเนี่ยอยู่ป่าไม้แดงดอยสะเก็ด บรรจง กันทวงศ์ ปี้อ้ายไตโหน้ำดิบเน่อ เนี่ย ฟังอยู่เน่อ แม่อุ๊ยน้องเนี่ย ไหว้สาตุ๊ลุงฟังอยู่เจ้า ยงยุทธน้อยเจริญ ไม่ใช่ ยงยุทธมณีวัน ฟังจากบ่อแฮ้วลำปาง ฟังอยู่ครับนะ โอ้ แม่พลอยเน่อ แม่พลอย แม่พลอยมณีนี่เปิ้นอยู่ป่าห้า อยู่ป่าห้า แล้วก็เปิ้นก็ฟังอยู่นะ แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหล่ายปิงหนองผาขาว แม่ศรีธรจากหนองบัวไชยปราการนะ โยมกมล กรกมลเนี่ยเนาะ ดอยน้อยพัฒนา หนองหานสันทราย ฟังอยู่สวดมนต์ด้วย แม่แดงอำพร จังฟ้อนจากปุ้น แตนดอกไม้ ฝากเจริญปอนไปตังแม่ครูประนอม แม่ครูฟ้อนตวยเน่อ คุณแม่สิรินทิพย์ บุญเลิศ ไหว้สา ฟังอยู่จากกรุงเทพฯนะ แม่ครูเกษณีตวยเนาะ ลำเหรอ แม่อารีนะ จากแม่หลวงสุมานี่อยู่บ้านป่าห้า ตำบลเมืองจีเน่อ แม่อารีนี่เปิ้นอยู่ตุ่นเปาสันก๋ำแปงนะ สันก๋ำแปง ไหว้สาฟังอยู่เจ้า โยมยุพิน หอมมาลา ปี้น้อย นี่จากแม่โยกเน่อ ฟังอยู่นะ ชัดเจนดี ตุ๊ปี้ชาจากวัดป่าตาดเน่อ ไหว้สานะครับเน่อ ตุ๊ปี้เน่อ แม่ครูทองคำ ทิวงศ์คำ จากเสาหินศรีบัวบาน แล้วก็บุญส่งจากลำปางเนาะ แม่สุทัศน์ เดียมมูล แสนพรหม ทุ่งปี อนุโมทนาสาธุตวยเจ้า แม่ครูยานะ กศน. จากเจียงใหม่ แล้วก็ป้อหลวงสุเมธ หรือป้อหลวงเก่านะ แก่เก่าฟังอยู่นะครับตุ๊ลุง ป้อหลวงสุเมธเนาะ อินตะแก้ว จากสันก๋ำแปง แล้วก็บ้านสวนดอยหล่อ ปี้หนานผลตวยเนี่ย ฟังธรรมตุ๊ลุงอยู่นะครับ ไหว้สากำลังใจ๋ อ้าว อันนี้ปิ๊นตักตังไลน์ ต่อไปก็มาปอดีเนี่ย เปิดสายเน่อ เปิดสายละนะ 089-955-6506 เจริญปอน เจริญปอน ปอน ติดแล้วเหรอ โทรมาสองเตื้อแล้วเนี่ย เจริญปอน อ้าว เข้ามาใหม่ 089-955-6506 สายใหม่เข้ามา อ้าว ว่าไปเลย ไหว้สาเจ้า หลีวิทยุอะ เจิญเจงแฮมคำ คำบอกปี้น้อง ตี้อยู่เขตของล้านนา ครบ 3 เดือนแล้วก็ออกวาสา ขอเจิญศรัทธาตักบาตรเน่อเจ้า ตักบาตรเทโว องค์พระแก้วเก่า พระพุทธเจ้าเสด็จลงมา จากบนสวรรค์ สวัสดิ์สิงสาไปโปรดมารดามายาแม่เจ้า ตี้จุติต๋ายพลัดพรากลูกเต้า เกิดได้ 7 วันต่ออา จั้น อยู่จัดตี้อันเวิงวน เกิดเป๋นเทพเจ้า เทวบุตรต๋น พระทศพลเสด็จขึ้นเฝ้า สู่ดาวดึงส์สวรรค์เตียงเก๊า พรรษาเจ็ดเจ้าไปสู่สวรรค์ดา ไปโผดจั้นสอง ก็ครบพรรษา เสด็จลงมาเดินปี๋แฮมค่ำเจ้า กำยองวรรณกรรมนะเจ้า กำมาเปิดหูนาวเทียบนะเจ้า ภาษาไทยแปลว่าถั่วเหลืองที่ตากแห้งนะเจ้า ที่เป็นแผ่นตากแห้งนะเจ้า ไหว้สาเจ้า ถั่วเน่าแคบนะ อาหารคูบาเหรอ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ แม่สีทอนเนาะ เออ วิทยุบ่ดัง โอ้ เอาทำแล้ว ตุ๊ปีเลิกได้รับว่า โอ้ย บ่ได้ฟังตุ๊ลุงสักกำเนี่ย เออ ไปเปลี่ยนหยังก่อน มันเกี่ยวกับอินเทอร์เน็ตนั่นแหละ ในเฟซก็บ่ออก บ่มี เซาะหาป้อหัวเมานี่ หัวหมุน เป๋นหยัง พวกเจ้าก็ฟังทำไมเนาะ เจ้า ยินดี อนุโมทนา สาธุ เจริญปอน กราบนมัสการ โอ้ ไหว้สา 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 วันนี้ขอความเมตต๋าหน่อยเน่อ ออกข่าวป่าวประกาศงานบุญหื้อกำสักครับตุ๊ลุง ครับ วันตี้ 18 พฤศจิกายน ทำบุญต๋อนเจ๊า ทำบุญประจ๋ำปี๋ ตานถนน อุทิศส่วนบุญเถิงรุกขเทวดา คนเฒ่าคนแก่ตี้ต๋ายไปแล้วนั่นน่ะ แล้วก็วันต๋อนบ่ายเน่อ วันบ่ายโมง 29 นาที ตอดกฐินสามัคคี ของวัดใหม่มีโจ้คอมบุญเน่อ ตุ๊ลุงขอจ้วยป่าวประกาศแถมสักสามสี่ครั้ง เพราะเดือนนี้ตุ๊ลุงจะมาวันนี้วันตี้ 13 ตุ๊ลุงมาเนาะ 19 20 21 แล้วจะมา 26 27 28 เดือนหน้าเดือนพฤศจิกาค่อยว่ากั๋นเนาะตุ๊ลุงเนาะ ค่อยว่ากั๋นหลังไมค์ เออ ค่อยว่ากั๋นหลังไมค์ ก็เนี่ย เอาต๋ามตี้ผมบอกเมื่อตุ๊ลุงขอเมตต๋าจากตุ๊ลุงประกาศว่า วันตี้ 18 พฤศจิกายน พุทธศักราช 2566 ตี้วัดมีโจ้คอมบุญ ต๋อนเจ๊าทำบุญประจ๋ำปี๋พระสงฆ์ 21 รูป ต๋อนบ่ายทอดกฐินสามัคคี ของวัดมีโจ้คอมบุญ อำเภอดอยสะเก็ด หรือวัดคอมบุญตี้ตุ๊ลุงไปเยี่ยมนั่นเน่อ ครับ กราบด้วยนะพระครู วัดงาม งามก็พอ ประเดี๋ยวนี้แต่งศาลาเก้าห้อง เทปื้นละลุงครับ กำก็ตั้งเสาเดียว ก่อนกฐินนี่ได้ใจ๊สถานตี้ตุ๊ลุงเนาะ ครับ บรรจุคนได้ประมาณ 300 เอา ขออนุโมทนา ขอขอบคุณตุ๊ลุงด้วยเน่อ ครับผม ไหว้สาครับ ขอบคุณครับ ก็ประกาศเนาะ ขอบคุณหลวงพ่อเน่อ หลวงพ่อมานิต เจริญปอน ไหว้สาเจ้าตุ๊ลุง ไหว้ฟังอยู่เน่อ จากลำปาง แม่น้อย บ้านไหล่น้อยเจ้า แม่น้อยอุดรดีเนาะ เจ้า ฟังชัดเจนดีตุ๊ลุง ฟังไหว้พระตวย ไหว้พระตวยลุง ตุ๊ลุงฟังธรรมตลอดเลยเจ้า ดีเน่อแม่น้อยเน่อ ลำปางมาแล้ว เจ้า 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 สาธุ ไหว้สา โอ้ ฮอมบุญนี่ว่าเปิ้นเปลี่ยนเป๋นจื้อจัดงามได้ วัดมีโจ้ฮอมบุญ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันนั้นเน่อ ตื่นขึ้นมาในลมหายใจได้ไหว้พระ ฟังก็มาเพลงมาแล้วนะตุ๊ลุง ไหว้พระฟังธรรมไทย ปนกับตุ๊ลุงกับเจ้ามาแล้วเน่อ ดีแล้ว ดีแล้ว แม่สุแก้ว ศิลาพร สิทธิ ยินดีเน่อ บุญฮักษา เจ้า ติดต๋ามตลอดนะเจ้าตุ๊ลุงเจ้า สาธุ กราบไหว้สาเน่อ สาธุ สาธุเจ้า ต่อจากตุ๊ลุงนี่ก็ เวสสโก ตวยวัดพระพุทธบาทตากผ้า เจริญปอน แล้ว อ๋อ หลวงพ่อกฤษเนาะ ฝนตกก็ตกไหม หลวงพ่อกฤษ ปางโมกข์ ตกไหม หมด บ่เอิ้นแล้วครับ มันไม่มีแล้ว นี่เย็นไง ตอนนี้อากาศเย็นเนาะ ปล่อยมันตกมา มันเย็นก็หนาวละ ไปตากครับ นมัสการถวายการ เคารพหลวงพ่อครับ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง วิสาวคุ้มตะวันเนาะ โอ้ ครบรอบ 7 ปี๋เลยของพระเจ้าอยู่หัวเรา 7 ปี๋ อำได้ 8 ปี๋แล้วมา 7 ปี๋ อ๋อ เดี๋ยวเปิ้นได้ 89 ฮะ โอ้ อันนี้ 89 แล้วก็ เจ้า 7 ปี๋เนาะ จ๋ำคร่าวๆ ค่ะ คันลืมบ่ต้อง เออ มันแน่นอนนี่ แต่ว่า 7 ปี๋เนาะ แม่น แม่นแน่นอนนะ 7 ปี๋นี่แน่นอนอะ โอ้ ดีอะ เออ เออ ขอบคุณอุ๊ยสาวคุ้มตะวันเด้อ ฟังลุงเจ้าแล้วเนอะ ได้ปอนหลายรอบ โอ้ เออ ดีละ สาธุ สาธุ เจ้า ของตุ๊ลุงทองม่วนเนาะ เออ ลุงทองอะ เออ จ้า สาธุ ป้อบุญตัน ไหว้สาตุ๊ลุง ป่าไร่ วันนี้ได้ฟังน้ำฟังธรรมตุ๊ลุงนะวันนี้โธ่ เออ ธรรมะเก่า เช้าก็ตื่นก่อนนอน เออ มันตื่นแล้วมันตื่นนอนหลับอะ เออ ก๋ำลังใจ๋นะต้านเน้อ ขอบคุณป้อบุญตันนักๆ เน้อ ไหว้สา สาธุ ไชยปราการก็มาแล้ว เมืองฝาง แม่แจ่มยังมาเด้อลูก เจริญปอน ลำปางก็มาแล้ว เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่พิมพ์เนาะ ป่าแดด ป่าแดดใจมาแล้ว เจ้า คุณรักษาเน้อแม่เน้อ เจ้า ไหว้สาเจ้า สาธุ สาธุ เจริญปอน นมัสการ โอ้ ป้อเสี่ยวไซอะ โอ้ เป๋นก๋ำลังใจ๋ป้อเสี่ยวเฮาเน้อ มาแล้ว ขอบคุณหลายๆ เนี่ยตี้ฟัง เออ มันก็ไปก๋ำลังใจ๋กั๋นเน้อ เออ ฮะกะ เหล็ก แข็งแรงกั๋นดูเน้อ เออ นะ เหล็กกันทา น้ำดิบน้อยเน้อ ยินดีนักๆ เน้อ ป้อเสี่ยวไซเน้อ บุญฮักษาก้ำจูเน้อ ครับผม ขอสุขภาพสมบูรณ์เน้อ อยู่ไปตานไป กิ๋นไปตานไป เออ ป้อเสี่ยวสับ ป้อเสี่ยวไซเขา ป้อเล็งถาเขา แม่สวยไร้ละฟังอยู่เหรอ เออ ปุ้นไปตางเมืองฝางเท่านะ เมืองฝางก็มีหลายอยู่ แม่แก้วก้อนแป้นแล้วห่างต๋ำ ห่างต๋ำ เนี่ย ป้อมอน แม่อำพรเขาเนี่ย วงสายะเขานี่ หน้าคำ หน้าพันเขานี่ เจริญปอน นมัสการเจ้า อ๋อ สารภีเนาะ อย่างนึ่ง แม่สุขแก้ว มาเถิงสองสุขแก้วเนี่ยวันนี้นะ เจ้า วันที่สามแล้วเจ้า เออ ฟังเจ้าละกะ ฟังทุกเพลงเลยเจ้า โอ้ ตุ๊กเจ้า ผู้ก็มาอยู่ยกวัดมาบาตรเน้อ เจ้า โอ้โห เดือนดับเจ้า เออ บุกเดือนดับเน้อ เดือนดับ เจ้า เออ ยินดีแม่เน้อ เจ้า สาธุ โอ้ เป๋นว่า ลูกในหลวงเฮานี่ เปิ้นได้เสด็จสวรรคตไป 7 ปี๋แล้วนะ สดา แป๊บเดียวนะ 7 ปี๋แล้ว เจริญปอน ไหว้พระเจ้า ตังใดแม่ ตังหัวหินเจ้า อ๋อ แม่ครูกะ เจ้า เออ แม่ครูทองคำ เออ ยินดีหลายๆ เน้อ สาธุ สาธุ สีโบบ้านดอยติปู้นน่ะ เจริญปอน ไหว้สาตุ๊ลุง โอ้ อ๋อ ทำ แม่บุญ บุญเนาะตุ๊ลุง เตดอย่างห้วยเหมือนกั๋นเน้อ อนุโมทนาบุญแต๊ๆ ตี้กระตุ้นศรัทธาญาติโยมเนาะตุ๊ลุงเนาะ เออ กะ แต่ว่าได้กิ๋นได้ตานฮักป้อฮักแม่ ก็ขอคุณไปยังแม่น้อย แม่น้อยก็บอกแป้อาจ๋ารย์ อัน ทุกผู้ทุกตนเหมือนกั๋นนะ เออ บรรยากาศเนาะ กำโม เออ กำโมหารดี นางขอบคุณแต๊ๆ คนนึ่งนะ โอ้ ไปไหนผมนำได้ปะเปิ้นน่ะแม่น้อย เออ แม่น้อยกาดนัด เออ กำโมหารก็ดีแต๊ ก็เหมือนนางกระตุ้นญาติโยมศรัทธาเหมือนกั๋นเนาะ เออ เปิ้นแต่งคนเดียวเหรอ เออ แต๊ พญาหมอ แม่นเหรอ แม่นเหรอ ตุ๊ลุงสิได้ได้ไก่ก็ได้ลุงเลย เออ อย่าไปฟัง อย่าไปขอคนอื่นคนจาเนี่ยนะ เออ ก๋ำลังใจ๋เน้อตุ๊ลุงเน้อ ขอบคุณเน้อ แม่เน้อ สาธุ ไหว้สาเจ้า โอ้ อ่ะ ตุ๊ลุงขออนุญาตยกหูก่อนเนาะ 13 สาย ปิดท้ายโดยแม่บุญศรีสังเล็งนะ ก็มียายน้อยกาดนัดเน้อ บ้านดอนหลง ป่าซาง แม่ศรีทอน หนองบัวไชยปราการ หลวงพ่อมานิษฐาวโรนะ 18 พฤศจิกาเน้อ ตานถนนตอนเช้า ตอนบ่ายทอดกฐินนะ แล้วก็ ก็ประกาศไป อันนั้นก็เอาเข้าในแฟ้มประกาศครับ แม่น้อยอุดุดี บ้านไร่นาน้อย ลำปาง แม่สุแก้ว ศรีลาพร ศรีเตเน่อ หลวงพ่อกฤษ พุทธอุทยานปางโมกข์เชียงดาว อุ๊ยสาวคุ้มตะวัน ตอบได้ถูกต้องนะ 3 คะแนน ป้อบุญตันป่าไร่จากเจดีย์สามยอด และแม่พิมพ์ป่าแดดเน่อ มา แล้วก็ป้อเสี่ยวชัยเหล็กกันทา น้ำดิบน้อย แล้วก็แม่สุแก้วศรีโพธาราม สารภี แม่ครูทองคำ ทิพย์วงศ์คราม จากเสาหินศรีบัวบาน แล้วก็แม่บุญศรีสร้างเลง วันนี้ได้ 12 13 สายก็ปอดีแล้วนะ วันพูกก็มาปะกั๋นใหม่นะโลงเน่อ พูกมา มายกวัดมาบัดกิจกรรมต่อไป ตุ๊ลุงก็นำรายการจากลาศรัทธาไปก่อนเน่อ เดี๋ยวปะกับอาจ๋ารย์พระครูชลธารพิทักษ์กั๋นต่อไป นางแมวลาย โชคดีมีชัยเหมือนกั๋นจุก่อนกู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง